भिक्का दे भिक्का ये भिक्का प्लीज गिव मी सम मनी বুঝছো না দেও না দাও আমি স্ট্যান্ডার হই টাইমে লাগাইছি দাও দাও বুঝছো না আজকাল স্ট্যান্ডার্ড হয়ে নামে উঠছে নাকি ইংলিশে ভিক্ষা চাইছি প্লিজ গিভ মি সাম মানি গিভ মি সাম মানি মানে ভিক্ষা দাও ভিক্ষা দে হট আমি নিজে খেতে পারি না হ্যাঁ ভিক্ষা দাও আমি Excuse me boy coming please give me some money What are you in Bikari? I English my standard here Where you go home? You now kutai sauce. I this my since America here standard Bikari भिक्का दो प्लीज गिव सम मनी आप कहाँ से आया है? अरे हम कहाँ से नहीं आते हैं हम इधर ही थकते हैं इधर ही भिक्का करते हैं